స్వాగతం సుస్వాగతం, శ్రీయేసునాథునికి శుభ స్వాగతం. స్వాగతం స్వాగతం సుస్వాగతం, శ్రీయేసునాథునికి శుభ స్వాగతం. మా దేవదేవునికి ఘన స్వాగతం, మా దేవదేవునికి ఘన స్వాగతం. త్రిత్వైక దేవునికి సుమ స్వాగతం, త్రిత్వైక దేవునికి సుమ స్వాగతం. పితా పుత్ర పవిత్రాత్మ నామమునా ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. క్రీస్తునాథుని యందు ప్రియమైన సహోదరి సహోదరులారా, ఈరోజు మనం ఆగమన కాల మొదటి వారంలో ప్రవేశిస్తూ ఉన్నాం. రెండవదిగా మనం ఫ్రాన్సిస్ శౌరి వారి యొక్క పండుగను ఘనంగా ఆడంబరంగా జరుపుకోవడానికి నవదీన ప్రార్థనలో సిద్ధమవుతూ ఉన్నాం. ఈ నేపథ్యంలో మనము ఈనాడు ధ్యానించబోయే అంశము మౌనముగా ఆ ప్రభువుని అనుసరించడం. శౌరివారు మౌనముగా క్రీస్తును అనుసరిస్తూ క్రీస్తు ప్రభువుకి సాక్షులుగా నిలుస్తూ ఉన్నారు. పునీత ఫ్రాన్సిస్ శౌరి వారు క్రీస్తును ప్రేమించి వారి జీవితాన్ని మార్చుకున్నారు. వారి జీవితాన్ని మార్చుకోవడమే కాదు, ఆ ప్రభువు కోసము తన జీవితాన్ని త్యాగం చేసి ప్రభువు కోసమని మరణించడానికైనా వెనుకాడలేదు. తన జీవితాన్ని తాను ప్రభువుకి అంకితము చేసుకొని మనకి ఒక మార్గదర్శకులుగా ఉంటూ ఉన్నారు, మనకి ఒక మార్గాన్ని చూపిస్తూ ఉన్నారు. అలాంటి సాక్షులైన వారు ఈనాడు మనం అతని యొక్క నవదిన ప్రార్థనలో పాల్గొంటూ అతనికి సాక్షులుగా నిలవాలని, మరియు ఆగమన కాలంలో ప్రభు యొక్క రాకడ కోసమని ఎదురు చూస్తున్న మనం ఆ ప్రభు వచ్చినప్పుడు మనల్ని ఒక సాక్షులుగా చూడాలని మనం కోరుకోవాలి. అందుకోసమని ఈనాటి దీపపూజ బలిలో ఆ ప్రభువునికి ప్రార్థించుకుందాం. మనకు కూడా పునీత ఫ్రాన్సిస్ శౌరి వారికి వసగిన ఆ గుణాలని వసగమని, మరియు మన జీవితాలను కూడా మార్చమని ఆ ప్రభువుని వేడుకుందాం. మనం చేసిన తప్పులను ఒప్పుకుంటూ దీపపూజ బలిలో భక్తితో పాల్గొని ఆ ప్రభువు నుండి క్షమాపణ అడుగుదాం. సర్వశక్తిగల సర్వేశ్వరుని చింతను, సహోదరి సహోదరులారా మీ చింతను పాపం చేయుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత ఎప్పుడును కన్నికయుండెడు పరిశుద్ధ మరియమ్మను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా మీరును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలెనని బ్రతిమాలుచున్నాను. సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మన నిత్య జీవమునకు చేర్చుదురుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. ప్రార్థించుదము. ఓ సర్వేశ్వర, పునీత ఫ్రాన్సిస్ జేవియర్ బోధనల ద్వారా అనేక మంది ప్రజలను మీ వైపునకు త్రిప్పుకొని వారిని మీ సొంతము చేసుకొంటిరి. కావున అతని విజ్ఞాపన ప్రార్థన ఫలితముగా విశ్వాసుల హృదయములు భక్తితో ప్రజ్వలునుగాక. స్త్రీ సభ విశ్వమంతట వ్యాపించి ఆధ్యాత్మికాధిక సంతానమును పొంది ఆనందించునుగాక. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగయుగములు జీవించుచు పరిపాలించడు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము. యోషియా గ్రంథము 63వ అధ్యాయము 16వ వచనము నుండి 17వ వచనము మరియు 19వ వచనము, 64వ అధ్యాయము 2వ వచనము నుండి 7వ వచనం వరకు. నిక్కముగా నీవే మాకు తండ్రివి, అబ్రహాము మమ్మెరుగడు, యాకోబు మమ్ము అంగీకరింపడు. కాని ప్రభు
నీవు మాకు తండ్రివి, మా విమోచకుడు అని ఆనాది నుండి నీకు పేరు. ప్రభు, నీవు మేము నీ మార్గము నుండి వైదొలుగునట్లు చేసితివేళ మేము గుండె రాయి చేసుకొని నీకు భయపడకుండునట్లు చేసితివేళ నీ దాసులను చూచి నీ వెన్నుకొనిన తెగలను చూచి నీవు మా యొద్దకు మరలి రమ్ము. చాలా కాలము నుండి మేము నీ పరిపాలనకు నోచుకొని జనుల వంటి వారమైతిమి, నీకు చెందని ప్రజల వంటి వారమైతిమి. అవి అగ్నికి కాలిపోయేడు పొదవలే, నిప్పుకు కాగేడు నీటి వలె కనిపించును. నీవు వచ్చి నీ విరోధులకు నీ శక్తిని ప్రదర్శింపుము. జాతులు నిన్ను చూచి భీతితో కంపించున్నట్లు చేయును. పూర్వము మేము ఊహింపని అద్భుత కార్యములు చేసినప్పుడు కొండలు నిన్ను చూచి గడగడ వణికెను. తన్ను నమ్మిన వారికిట్ట ఉపకారములు చేసిన దేవునిని ఇంతకెవ్వరును చూచియుండలేదు. ఎవరు అట్టి వాణిని గూర్చి వినియుండలేదు. ధర్మమును ప్రీతితో పాటించుచు నీ మార్గములను విస్మరింపని వాణిని నీవు ఆహ్వానింతువు. నీవు కోపించక లెక్క చేయక మేము పాపము కట్టుకొంటిమి. నీ ఆగ్రహమును లెక్క చేయక పూర్వము నుండి మేము పాపమును చేయుచుని ఉంటిమి. మేము ఎల్లరము అపవిత్రులమైతిమి. మా పుణ్యక్రియలు మలిన వస్త్రం వంటి వయ్యను. మేము ఆకుల వలె ఎండిపోతిమి. మా కిల్బశములు మమ్ము గాలి వలె ఎగురగొట్టెను. నీకు ప్రార్థన చేయు వాడెవ్వడూ లేడయ్యా, నిన్ను ఆశ్రయించు వాడెవ్వడు కనిపింపడయ్యను. నీవు నీ దివ్య ముఖమును మా నుండి మరుగజేసి కొంటివి. మా అపరాధములను చూచి మమ్ము చేయ విడిచితివి. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. రెండవ పట్టణము. పునీత పౌలు గారు కొరింథీయులకు రాసిన మొదటి లేఖ 1వ అధ్యాయము 3వ వచనము నుండి 9వ వచనం వరకు. మన తండ్రి దేవుని నుండి ప్రభు యేసుక్రీస్తు నుండి మీకు అనుగ్రహము శాంతి లభించునుగాక. యేసుక్రీస్తు ద్వారా దేవుడు మీకు తన అనుగ్రహమును వసగెను. కనుక మీ కొరకై నేను సర్వదా ఆయనకు కృతజ్ఞతలను అర్పింతును. ఏలన క్రీస్తుతో ఐక్యము వలన మీరు సర్వ విధులను వాక్కునందును జ్ఞానమునందును ఐశ్వర్యవంతులైరి. క్రీస్తు సందేశము మీ యందు ఎంతగా దృఢపడినది. కనుకనే మన ప్రభువు యేసుక్రీస్తు ప్రత్యక్షము చేయబడుటకై వేచి ఉన్న మీకు ఆత్మీయ ఆశీర్వాదమైన కొరత కాలేదు. మన ప్రభువును యేసుక్రీస్తు దినదినమున మీరు దోషరహితులుగా ఉండునట్లు ఆయన మిమ్ము తుది వరకు సుస్థిరముగా ఉంచును. తన కుమారుడు మన ప్రభువు యేసుక్రీస్తుతో సహవాసమునకు మిమ్ము పిలిచిన ఆ దేవుడు విశ్వసనీయుడు. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు.
ప్రభువు మీతో ఉందురుగాక. మీ ఆత్మతోనూ ఉండునుగాక. పునీత మత్తయి గారు వ్రాసిన పవిత్ర సువిశేషంలోని భాగము. ప్రభువా మీకు స్తుతి కలుగునుగాక. పండు మంచిదైనా చెట్టు మంచిదని, పండు చెడుదైనా చెట్టు మంచిది కాదని చెప్పుదురు. పండును బట్టి చెట్టు స్వభావమును తెలుసుకొందురు. విషసర్ప సంతానమా, దుష్టులైన మీరు మంచిని ఎట్లు మాట్లాడగలరు? హృదయ పరిపూర్ణత నుండి కదా నోటి మాట వెలువడినది. మంచివాడు తన మంచి నిధి నుండి మంచి విషయములను తెచ్చును. చెడ్డవాడు తన చెడు నిధి నుండి చెడు విషయములను తెచ్చును. తీర్పు దినమున ప్రతి ఒక్కడు తాను పలికిన ప్రతి వ్యర్థమైన మాటలకు సమాధానమియ్యవలసి ఉన్నదని నేను మీతో నిశ్చయముగా చెప్పుచున్నాను. మీ మాటలను బట్టి మీరు దోషివో నిర్దోషివో కాగలరు. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. క్రీస్తునాథుని యందు ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు మనం ఆగమన కాల మొదటి వారంలో అడుగెడుతూ ఉన్నాం. ఈ ఆగమన కాలంలో మనము చేయవలసిన క్రియలు, మనం చేయవలసిన పనులు ఏమిటి? ఈనాడు కూడా రెండవదిగా పునీత ఫ్రాన్సిస్ షౌరి వారి యొక్క నవదిన ప్రార్థనలు జరుపుకుంటున్న మనం ఈనాటి నేపథ్యం, ధ్యానాంశం ఏమిటంటే మౌనముగా భగవంతుణ్ణి ధ్యానించడం, అనుసరించడం. అలా మౌనముగా భగవంతుని ధ్యానిస్తూ అనుసరిస్తూ ఆ యేసుక్రీస్తుకి సాక్షులుగా నిలవడం. అందుకోసమనే ఈనాటి పరిశుద్ధ గ్రంథ పఠనాలు మరియు ఫ్రాన్సిస్ షౌరి వారు కూడా మనకు తెలియపరిచేది ఏమిటంటే మార్పు. మన జీవితాల్లో మార్పు అనేది చాలా కావలసినది. ఈనాడు ఎక్కడ చూసినా కానీ మార్పు కోసమని అందరూ ప్రాకులాడుతూ ఉన్నారు. తల్లిదండ్రులు పిల్లలు మారాలనుకుంటూ ఉంటారు, పిల్లలు తల్లిదండ్రులు మారాలనుకుంటూ ఉంటారు, గురువులు విద్యార్థులు మారాలనుకుంటారు, విద్యార్థులు గురువులు మారాలని అనుకుంటూ ఉంటారు. ఎక్కడ చూసినా కానీ మార్పు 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 అని మనం వింటూ ఉంటాం. ఆ మార్పు వచ్చినప్పుడు కొంతమందిని సంతోషిస్తూ ఉంటాం, ఆ మార్పు వచ్చినప్పుడు కొంతమందిని దుఃఖిస్తూ ఉంటాం. కానీ మార్పు అనేది అందరికీ అవసరం. పునీత ఫ్రాన్సిస్ షౌరి వారు తన జీవితాన్ని మార్చుకున్నారు. ఎలా మార్చుకున్నారు? ఆ ప్రభువుని అనుసరించడంలో అతడు తన జీవితాన్ని మార్చుకున్నాడు. ప్రభువుకి విశ్వసనీయుడిగా జీవించాడు, ప్రభువుకి సాక్షిగా జీవించాడు. మనం పునీత ఫ్రాన్సిస్ షౌరి వారి యొక్క పండుగను జరుపుకోబోతున్నాం. పండుగ అంటే ఏమిటి అని మొదటిగా మనం తెలుసుకోవాలి. మనం చెట్టును చూస్తూ ఉంటాం, వేప చెట్టుని. దాని విత్తనము చేదుగా ఉంటుంది, దాని ఆకులు చేదుగా ఉంటాయి. ఆకులు వచ్చిన తర్వాత కొంతకాలానికి పువ్వులు వస్తూ ఉంటాయి, ఆ పువ్వులు కూడా చేదుగా ఉంటాయి. పూలు అయిపోయిన తర్వాత కాయలు వస్తూ ఉంటాయి, కాయలు కూడా చేదు ఉంటాయి. మరి కాయలు అయిపోయిన తర్వాత అది పండు పండుతుంది. ఆ పండు పండినప్పుడు అది తీయగా ఉంటుంది. ఆ తీయదనాన్ని మనకి వసుగుతూ ఉంది. ఏ చెట్టునైనా ప్రకృతిలో చూడండి, అవి మొదటగా చేదుగా ఒగురుగా ఉండి మరలా పండు పండినప్పుడు తీపిదనాన్ని మనకి వసుగుతూ ఉంటాయి. అలాగే మానవుడు కూడా చూడండి, మొదటగా ఎంతో అతను చిన్నగా ఉన్నప్పుడు అందరూ ముద్దు పెట్టుకోవాలనుకుంటారు, అందరూ ఆలింగనం చేసుకోవాలనుకుంటారు, అందరూ అతన్ని పట్టుకొని గిచ్చాలనుకుంటూ ఉంటారు. వివిధ రకాలుగా అతన్ని సంతోషిస్తూ ఉంటారు ఆ చిన్న బిడ్డను చూసి. కానీ వాడు ఏం చేస్తూ ఉంటాడు? పెరిగి పెద్దవాడవుతూ ఉంటాడు. పెరిగి పెద్దవాడైనప్పుడు వాడు కుటుంబానికి, సంఘానికి చాలాసార్లు చేదుగా తయారవుతూ ఉంటాడు. కానీ
మనము పండుగ తయారైపోవాలి, ఇతరులకు తీపిదనాన్ని ఒసగాలి. పునీత ఫ్రాన్సిస్ చౌరి వారు ఏం చేశారో తన జీవితంలో అతడు మార్పును తీసుకొచ్చాడు. ఏ విధముగానైతే చెట్టు కాయలు మరియు ఆకులు పువ్వులు చేదుగా ఉండి పండుగా మారిపోయాయో అదే విధముగా పునీత ఫ్రాన్సిస్ చౌరి వారు కూడా తన జీవితంలో జరిగింది. ఎందుకంటే అతడు ఒక విశ్వవిద్యాలయంలో అధ్యాపకుడుగా ఉంటూ తత్వశాస్త్రాన్ని చదివి దానిలో ఆరితేరినవాడు. దానిలో అనుకుంటూ ఉన్నాడు, జీవితంలో పైకి రావాలి, పేరు ప్రతిష్టను సంపాదించుకోవాలి, ఆస్తి అంతస్తును సంపాదించుకోవాలి, పదవిని సంపాదించుకోవాలి, సిరి సంపదలను సంపాదించుకోవాలని ఆరాటపడుతూ ఉన్నాడు. అలాంటి సందర్భంలో తాను ఉన్న ఆ యొక్క రూములోనే తనకు ఇంకొక వ్యక్తి కలిశాడు. తనకన్నా 15 సంవత్సరాలు పెద్దవాడు, యుద్ధములో ఆరుతేరినవాడు, యుద్ధములో కుంటివాడు అయినవాడు. అలాంటి వాడు ఫ్రాన్సిస్ చౌరి వారిని కలుస్తాడు. కలిసి ఫ్రాన్సిస్ చౌరి వారితో అంటూ ఉన్నాడు, నీవు మారు మనసు పొందాలనుకుంటే ఏం చేయాలి అని అతను ఎప్పుడు కూడా ఒక వాక్యాన్ని చెబుతూ ఉండేవాడు. నీవు ప్రపంచానంతని కూడా జయించి నీ ఆత్మను కోల్పోయినచో ప్రయోజనమేమిటి అని పదే పదే ఫ్రాన్సిస్ చౌరి వారికి చెబుతూ ఉండేవాడు. అలా చెబుతూ ఫ్రాన్సిస్ చౌరి వారికి కూడా 2 పుస్తకాలను ఇచ్చాడు. దాంట్లో ఒక పుస్తకం ఏమిటంటే ప్రభువుని అనుసరించడం ఎలా, ప్రభువుని అనుసరించడం ఎలా, ప్రభువుని అనుసరించడం ఎలా అనే పుస్తకాన్ని చదివి దాన్ని పఠించి దానిలో ఉన్న విలువలను తెలుసుకొని అతడు మార్పు అనేది జరిగింది అతని జీవితంలో. పునీత చౌరి వారి జీవితంలో ఆ మార్పు వచ్చినప్పుడు ఏం జరిగింది? అక్కడ ఆ మార్పు వచ్చినప్పుడు తాను సర్వస్వాన్ని వదిలిపెట్టాడు, ప్రతి ఒక్క దాన్ని కూడా వదిలిపెట్టాడు. ఈ లోకాన్ని వదిలిపెట్టాడు, తన కుటుంబాన్ని వదిలిపెట్టాడు, తన జీవితాన్ని వదిలిపెట్టాడు, తాను ఎన్నుకున్న ఆ అధ్యాపక జీవితాన్ని కూడా వదిలిపెట్టాడు. అన్నిటిని కూడా వదిలిపెట్టి ప్రభువుని అనుసరించడం మొదలుపెట్టాడు, ప్రభువు కోసం వెతకడం మొదలుపెట్టాడు. అలా మొదలుపెట్టినప్పుడు తన జీవితంలో మార్పు అనేది జరిగింది. మార్పు అనేది జరిగినప్పుడు అతడు ఏమైపోయాడు? ఇతరులకు తీపిదనముగా మారిపోయాడు, తీయగా మారిపోయాడు. అందుకోసమనే అతడు వేద వ్యాపకాన్ని చేయడం మొదలుపెట్టాడు. పునీత లోయలా వారి ఇన్నాసి వారి యొక్క అడుగుజాడలు నడుస్తూ అతని ప్రేరేపణతో అతడు వేద వ్యాపకాన్ని చేయడం మొదలుపెట్టాడు. ఈ వేద వ్యాపకాన్ని చేస్తూ ఉన్నప్పుడు ఎన్నో అడుగుదుడుకులు వస్తూ ఉన్నాయి, ఎన్నో చింతలు, ఎన్నో శోధనలు. వీటన్నిటిని కూడా అధిగమించి అతడు ఏం చేశాడంటే ప్రభువుని అనుసరించాడు. ఎందుకోసమంటే ప్రభువుని అతడు అనుసరిస్తూ ఉన్నప్పుడు అతనికి 3 వాక్యాలు క్లియర్గా కనిపిస్తూ ఉన్నాయి. మార్కు సువార్త 8వ అధ్యాయము 34లో మనం చదువుకుంటూ ఉన్నాం. అదేమిటంటే, నన్ను అనుసరించుగోరువాడు తనను తాను త్యజించుకొని తన సిలువను మోసుకొని నా వెంట రావాలి. అక్కడ మనం 3 విషయాలను చూస్తూ ఉన్నాం. 1 తనను తాను త్యజించుకోవడం, 2వదిగా తన సిలువను మోసుకోవడం, 3వదిగా ప్రభువును అనుసరించడం. ఈ 3 వాక్యాలని తూచా తప్పకుండా పునీత ఫ్రాన్సిస్ చౌరి వారు తన జీవితంలో పాటించారు. తనను తాను త్యజించుకున్నాడు. తనకున్న ఆస్తిని, అంతస్తుని, తనకున్న హోదాని, ప్రతి ఒక్క దాన్ని కూడా వదిలిపెట్టాడు. వదిలిపెట్టి ప్రభువు నీకుపటి నుంచి కూడా నీవే నాకు సర్వస్వమని ప్రభువుని అనుసరించడం మొదలుపెట్టాడు. వేద వ్యాపకానికి మన దేశానికి వచ్చాడు, వేద వ్యాపకం చేశాడు. మన భాషలు నేర్చుకొని మన దేశంలో వేద వ్యాపకం చేస్తూ అతడు ఎంతో మందిని ఆకర్షించాడు, ఎంతో మందికి జ్ఞానస్నానాన్ని ఒసగాడు, ఎంతో మందికి రక్షణను కల్పించాడు. అందుకోసమనే అతడు తనను తాను త్యజించుకున్నాడు. ఏ విధముగా అయితే యేసు ప్రభువు తనను తాను త్యజించుకొని ఆ తండ్రిని అనుసరించాడో పునీత ఫ్రాన్సిస్ చౌరి వారు కూడా ఆ విధముగానే ప్రభువుని అనుసరించాడు. 2వదిగా సిలువను మోసుకోవడం. తాను ప్రతిసారి కూడా బాధలను, కష్టాలను, ఇబ్బందులను ఎదుర్కొంటూ ఉన్నాడు. తన సిలువను మోస్తూ ఉన్నాడు. వీటిని మోస్తూనే ప్రభువుని అనుసరించాడు. ఒకసారి ముందుకు తిరిగిన వాడు ఎప్పటికి కూడా వెనుకకు తిరగలేదు. ముందుకే తన చూపుని సారించాడు, ప్రభుపైనే తన దృష్టిని ఉంచాడు. ఆ శిలువపై మరణించిన ప్రభువునే అనుసరించడం మొదలుపెట్టాడు, పునీతుడు అయ్యాడు. అందుకోసమనే అతని జీవితంలో మార్పు అనేది సంభవించింది. 3వదిగా ప్రభువుని అనుసరించడం. చాలామంది ప్రభువుని అనుసరించలేం.
ఎన్నోసార్లు మనం ఎంతో మందిని అనుసరించాలనుకుంటాం, కానీ ప్రభువుని అనుసరించలేం. కానీ పునీత ఫ్రాన్సిస్ సౌరి వారు ప్రభు యొక్క అడుగు జాడలు నడుస్తూ, ప్రభు యొక్క విశ్వాసపాత్రముగా జీవిస్తూ, అతన్నే ప్రేమించి, అతన్నే ఆలింగనం చేసుకొని తన కోసమని తన జీవితాన్ని ధారపోశాడు. చివరికి ఎంతో మంది ఆత్మలను అతడు రక్షించాడు. ప్రభువుకి ప్రియమైన బిడ్డగా జీవించాడు. అందుకోసమనే మనం ఈ ఆగమన కాలంలో ఉన్నాం. ఈ ఆగమన కాలంలో ప్రభు రాకడ కోసమని ఎదురు చూస్తూ ఉన్నాం. ఆ ప్రభు రాకడ కోసం ఎదురు చూస్తున్న మనం పునీత ఫ్రాన్సిస్ సౌరి వారి లాగా ఆతృతతో ప్రభు కోసమని ఎదురు చూడాలి. నీవు ప్రభు కోసం ఎప్పటికైతే ఎదురు చూస్తావో అప్పుడే నీకు నాకు అనేది నిత్య జీవితం అనేది లభిస్తుంది. ఈ యొక్క పునీత ఫ్రాన్సిస్ సౌరి వారి యొక్క నవదిన ప్రార్థన జరుపుకుంటున్న మనం ప్రభువుని అనుసరించుదాం, ప్రభు మార్గంలో నడుద్దాం. అతని యొక్క మార్గంలో నడుస్తూ మన జీవితాలను మార్పు కోరుకుందాం. ఆ మార్పే నిన్ను నన్ను రక్షించగలదు, నీ కుటుంబాన్ని నా కుటుంబాన్ని కూడా రక్షిస్తుందని ఆ ప్రభువుకి తెలియజేస్తూ ఉందాం. ఆమెన్. విశ్వాసంగ్రహము. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తి గల పితైన సర్వేశ్వరుని విశ్వసించున్నాను. అతని యొక్క ఏకసుతులను మన నాథుడైన యేసుక్రీస్తుని విశ్వసించున్నాను. ఇతడు పవిత్రాత్మవలన గర్భమై కన్యమరి నుండి పుట్టెను. పొంసు పిలాతుని అధికారములకు లోనై పాటుపడి శిలువ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను. పాతాళమును దిగి మూడవ నాడు చనిపోయిన వారి నుండి లేచెను. పరలోకమునికి ఎక్కి సర్వశక్తి గల పితైన సర్వేశ్వరుని కుడి ప్రక్కన కూర్చుని ఉన్నారు. అక్కడ నుండి జీవించు వాళ్ళకును చనిపోయిన వాళ్ళకును తీర్పు చేయటకు వచ్చును. పవిత్ర ఆత్మను విశ్వసించున్నాను. పరిశుద్ధ కథోలిక సభను వాళ్ళ సంబంధం ప్రయోజనం విశ్వసించున్నాను. పాపముల మన్నిపును విశ్వసించున్నాను. శరీరం యొక్క ఉత్థానము విశ్వసించున్నాను. నిత్య జీవమును విశ్వసించున్నాను. ఆమేన్. ఈనాడు ప్రత్యేకముగా మన విన్నపాలను, మన ప్రార్థనలను ఆ భగవంతుని యొక్క సన్నిధంలో ఉంచుతూ ప్రత్యేకముగా మన యొక్క ఉద్దేశాల కోసమని ఈ దీపపూజ బలిలో ప్రార్థించుదాం. ప్రభువా, ఈనాడు ప్రత్యేకంగా మా తిరుసభ కోసమని ప్రార్థిస్తూ ఉన్నాం. మా ఫ్రాన్సిస్ జగద్గురువుని, మా పీఠాధిపతులను, మరి తదితర పీఠాధిపతులను, గురువులను, కన్యాస్త్రీలను, ఉపదేశులను దీవించి తిరుసభ వ్యాప్తి కొరకు వారు ఎల్లప్పుడూ కూడా పునీత ఫ్రాన్సిస్ సౌరి వారి వలె వేద ప్రచారం చేస్తూ శ్రీసభ వ్యాప్తి కొరకు కృషి చేయనట్లు ఓ ప్రభువా మా ప్రార్థన ఆలకించండి. ఓ ప్రభువా మా ప్రార్థనను ఆలకించండి. రాజుల రాజా, ప్రభువుల ప్రభువా, ఈ సమయమున ఇక్కడ కుమ్మికూడి ఉన్న ప్రతి ఒక్కరిని మీ యొక్క హస్తములతో దీవించండి. వారిపై మీ యొక్క ప్రేమ, కరుణ, జ్ఞానమును కుమ్మరించమని మన నాథుని యేసుక్రీస్తుని వేడుకొంచున్నాము. అందరూ ఓ ప్రభువా మా ప్రార్థన ఆలకించండి. ఓ మా రక్షకుడైన యేసువా, ఈ లోకం మరియు ఈ ప్రజలు, నీ ప్రజలు, వీరందరూ ఒక వ్యాధితో బాధపడుతున్నారు ప్రభువా. ఆ యొక్క వ్యాధిని మీ యొక్క పవిత్రమైన హస్తములతో తొలగించమని మేము వేడుకొనుచున్నాము. అందరూ ఓ ప్రభువా మా ప్రార్థన ఆలకించండి. ఓ నా యేసయ్యా, ఈ దేశంలో ఉన్న ప్రతి ఒక్క చిన్నారి బిడ్డలను మరియు వారు చేస్తున్న ప్రతి పనిని మీ యొక్క పవిత్రమైన హస్తంతో దీవించండి. మరియు వారి యొక్క తల్లిదండ్రులను, వారి యొక్క అమ్మలను మీ యొక్క సన్నిధిలో ఉండినట్లు చేయండి. అందరూ ఓ ప్రభువా మా ప్రార్థన ఆలకించండి. సృష్టికి మీ ప్రేమను చూపించే సర్వశక్తివంతుడును మరియు దయగల ఓ తండ్రి, ప్రపంచంలోని వివిధ ప్రాంతాలలో కరోనా వైరస్ బారిన పడిన వారందరి కోసం మేము చేసే ప్రార్థనను దయతో వినండి, ఆలకించండి. ఓ ప్రభువా మా ప్రార్థన ఆలకించండి. ప్రభువా, ఈ కరోనా నియంత్రణ కోసం, ఈ మహమ్మారిని తరిమి కొట్టడానికి బాధితులకు మరియు వారి కుటుంబాల కోసం మేము ప్రత్యేకంగా ఈ క్షణంలో ప్రార్థిస్తూ ఉన్నాం. అనారోగ్యంతో పోరాడడానికి సమర్థవంతమైన వ్యాక్సిన్ త్వరగా రావాలని,
పరిశోధన చేస్తున్న ఆ వైద్యుల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. ప్రజల మంచి కోసం తగిన చర్యలు తీసుకోవాలని ప్రభుత్వము మరియు ఆరోగ్య అధికారుల కోసం ప్రార్థన చేస్తూ ఉన్నాం. మా ప్రభు అయిన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. నీరాజనం వందనం నీ సేవకే అంకితం. నా మానసం మందిరం నీ పూజకే అంకితం. నింగి నేల నీరు గాలి ఎల్లవేళ పొగడగా పేద హృదయం తనివి తీర నీకు పాట పాడగా. లా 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 లా. నీరాజనం వందనం నీ సేవకే అంకితం. సహోదరి సహోదరులారా, నేను మీరు అర్పించున్న ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి ప్రీతికరమగుట్లా ప్రార్థించుదము. ప్రభు వారి నామస్తుతి మహిమల కొరకును మనం ప్రయోజనం కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనం కొరకును నీ క్రమల ద్వారా ఈ బలిని స్వీకరించునుగాక. ఓ ప్రభువా, మానవుల రక్షణ నిమిత్తము తన సర్వస్వమును నీకు అర్పించటలో ఆనందమును కనబరిచిన పునీత ఫ్రాన్సిస్ జేవియర్ మహోత్సవం నాడు మేము తెచ్చిన ఈ కానుకలను దయతో స్వీకరింపుము. ఆత్మల రక్షణము ఆకాంక్షించిన దూర ప్రాంతములకు అతడు ప్రయాణించిన రీతిన మేము కూడా సువిశేష బోధనలు సాక్షులుగా జీవించుచు ఈ సహోదరి సహోదరులతో పాటు నీకు మరింత దగ్గర కాగలుగుదుముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభు మీతో నందురుగాక, మీ ఆత్మతో ఉండునుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పుము. ఏలిన వారి వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. వారికి కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ, పావన పిత, సర్వశక్తిగల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞతా వందనములు మా ప్రభువైన క్రీస్తు ద్వారా చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణాదాయకము. ఎందుకనా మీ శ్రీసభకు పునీత ఫ్రాన్సిస్ జేవియర్ వారి పండుగను ఆనందముతో కొనియాడు అవకాశమును దయచేయుచున్నారు. అతని పుణ్య జీవితమును మాకు ఆదర్శముగా ఇచ్చుచున్నారు. అతని దివ్య బోధన వలన విశ్వాసములో పెరుగుదలను, అతని ప్రార్థనా ఫలితమున సంరక్షణను కలుగజేయుచున్నారు. కావున దూతలతో పునీతులతో ఏకమై నిరంతరము మేము మీ స్తుతిగానమును పాడుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పరిశుద్ధులు పరిశుద్ధులు పరిశుద్ధులు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసాన్నా. ఏలిన వారి నామమును వేంచేసడి వారు ఆశీర్వదింపబడిన వారు. మహోన్నతమున హోసాన్నా. ఓ ప్రభువా, మీరు నిక్కముగా పవిత్రులు, సర్వ పవిత్రతకు ఊటై మీరే. కనుక మీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ బ్రతిమాలుకొనుచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభువైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు శిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞతావందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఇట్లనిరి, మీరందరూ దీనిని తీసుకొని భుజింపుడు. ఏలయన ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. నా ఏలిన వార నా సర్వేశ్వర, ఆ విధముగానే భోజనానంతరము పాత్రమునందుకొని
మీకు మరలా కృతజ్ఞతా వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్లనిరి, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయన ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై దారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. నా ఏలిన వారైన నా సర్వేశ్వర, ఇది విశ్వాస రహస్యము. యేసువా, మీ మరణమును ప్రకటించెదము, మీ ఉత్థానమును చాటెదము. మీరు మరలా వచ్చే వరకు మేము వేచియుందుము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసగు ఈ అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖం నిలిచి మీకు పరిచర్య చేయుటకు మమ్ము పాత్రునుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీర రక్తములందు పాలివారమగు మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుకొనుచున్నాము. ఓ ప్రభువా, ప్రపంచమందంతట వ్యాపించియున్న మీ స్త్రీ సభను జ్ఞాపకముంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, మా పీఠాధిపతిని, గురువులందరితో పాటు మమ్మును మీ ప్రేమయందు పరిపూర్ణను చేయుము. ఉత్థానమగు నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మీ కనికరమందు చనిపోయిన వారందరిని జ్ఞాపకముంచుకొనుము. వారిని మీ దివ్య ప్రకాశములోనికి చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కన్నతల్లియగు మరియమాతతోనూ పునీత అపోస్తులతోనూ ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ పునీత ఫ్రాన్సిస్ చౌరి వారితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయుము. అప్పుడు వారితో కలిసి మేము మీ కుమారుడగు యేసుక్రీస్తు ద్వారా మిమ్ము స్తుతించి మహిమపరచుదుము. క్రీస్తు ద్వారా, క్రీస్తుతోను, క్రీస్తునందు సర్వశక్తిగల పితయైన సర్వేశ్వర పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ఆమేన్. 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 మన రక్షకుడు సిగిన పరమోపదేశం అనుసరించి ప్రార్థింప సాహసింతము. పరలోకమందుండు మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి ఇవ్వండి. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షించండి. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపుము. మీ దయానుగ్రహం వలన పాపము నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమము నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభువైన యేసువా, మా పాపమును లెక్కింపక మీ శ్రీసభ విశ్వాసమును వీక్షింపుము. మీ చిత్త ప్రకారము మీ శ్రీసభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగయుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభువుని శాంతి సమాధానము ఎల్లప్పుడు మీతో నుండునుగాక, మీ ఆత్మతో ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకొందము. సర్వేశ్వరుని గొర్రెపిల్ల, లోకము యొక్క పాపములను పరిహరించెడు వారా మాకు దయచూపండి. సర్వేశ్వరుని గొర్రెపిల్ల, లోకము యొక్క పాపములను పరిహరించెడు వారా మాకు దయచూపండి. సర్వేశ్వరుని గొర్రెపిల్ల, లోకము యొక్క పాపములను పరిహరించెడు వారా
మాకు సమాధానము దయచేయండి. నా యేసువా, మీరు ఈ మహాదివ్యస ప్రసాదమున వేంచేసి ఉన్నారని నేను విశ్వసించుచున్నాను, నమ్ముచున్నాను. నేను అత్యధికముగా మిమ్ములను ప్రేమించుచున్నాను. మిమ్ము నా ఆత్మలోకి స్వీకరించాలని నేను ఎల్లప్పుడూ కూడా ఆశించుచున్నాను. కానీ ఈ తరుణంలో నేను మిమ్ము భౌతికముగా స్వీకరించలేను. కాబట్టి కనీసం ఆధ్యాత్మికంగా నా హృదయంలోనికి వేంచేసి రండి. నేను మిమ్ము కౌగలించుకొనుచున్నాను మరియు నన్ను పూర్తిగా మీతో ఐక్యపరచండి. మీ నుండి విడిపోవడానికి ఎప్పుడు అనుమతించొద్దు. ఆమెన్. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకం యొక్క పాపములను పరిహరించడి ప్రభువు. ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ఏలినవారా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రను కాను, కానీ మీరు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసయ్యా, మీ దివ్య రక్తముతో నన్ను శుద్ధుల చేయుమయా. యేసయ్యా, మీ దివ్య రక్తముతో మమ్ము శుద్ధుల చేయుమయా. నా ప్రతి అణువు కణములందున నా ప్రతి అణువు కణములందున నీరు దిరదారలు ప్రవహించుమా. నీరుదిరదారలు ప్రవహించుమా. ఆరాధన మీకే యేసయ్యా, స్తుతి స్తోత్రములు నీకే ప్రభువా. ఆరాధన నీకే యేసయ్యా, స్తుతి స్తోత్రములు నీకే ప్రభువా. హల్లెలూయా, ఆమేన్, ఆమేన్, హల్లెలూయా, హల్లెలూయా, ఆమేన్, యేసయ్యా. హల్లెలూయా, ఆమేన్, హల్లెలూయా, హల్లెలూయా, ఆమేన్, యేసయ్యా. ఆదియు నీవే, అంతము నీవే, అనంత జ్ఞానము నీవే ప్రభువా. ఆదియు నీవే, అంతము నీవే, అనంత జ్ఞానము నీవే ప్రభువా. నా ప్రాకారములు నీ ఎదుట ఉండగా నా ప్రాకారములు నీ ఎదుట ఉండగా కడుగుమయా, కడుగుమయా, నా పాప మరకలు కడుగుమయా. కడుగుమయా, కడుగుమయా, నీ రక్తముతో కడుగుమయా. ఆరాధన మీకే యేసయ్యా, స్తుతి స్తోత్రములు నీకే ప్రభువా. ఆరాధన నీకే యేసయ్యా, స్తుతి స్తోత్రములు నీకే ప్రభువా. హల్లెలూయా, ఆమేన్, ఆమేన్, హల్లెలూయా, హల్లెలూయా, ఆమేన్, యేసయ్యా. ప్రార్థించుదము. ఓ సర్వేశ్వర, ఆత్మలను రక్షింపవలనడు ప్రేమాగ్ని పునీత ఫ్రాన్సిస్ చౌరి వారి ఉదయమును దహించివేశను. మేము
ఈరోజు కొనియాడు ఈ పరమ రహస్యములు మా హృదయములను కూడా ఆత్మల రక్షణ పట్ల తృష్ణతో నింపునుగాక. ఆ పునీతుని అడుగుజాడలలో నడుచుచు అతని వలె మోక్షానందమును బహుమానముగా పొందుదుముగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో నందురుగాక. మీ ఆత్మతో ఉండునుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పిత, పుత్ర, పవిత్రాత్మ మిమ్మందరిని ఆశీర్వదించి దీవించి ఎల్లప్పుడు కాచి కాపాడుదురుగాక. ఆమేన్. పునీత ఫ్రాన్సిస్ షోరు వారి యొక్క ప్రార్థన. దేవునికి అంకితమైన సేవకుడు సెయింట్ ఫ్రాన్సిస్ జేవియరు, మీ హృదయం యేసు పట్ల ప్రేమతో మండుతూ ఉంది. ఈ ప్రేమలో ప్రేరేపింపబడిన మీరు దేశం నుండి దేశానికి వెళ్ళి యేసు నామాన్ని మరియు మోక్షానికి సువార్తను ప్రకటిస్తూ మరణం వరకు గడిపారు. అందుకే యేసు ప్రభు మిమ్మల్ని స్వర్గంలో కీర్తితో నింపారు మరియు మీ శరీరాన్ని ఇక్కడ భూమిపై అవినీతి నుండి కాపాడారు. ఈ ప్రత్యేకమైన బహుమతుల కోసం ఆనందంతో నిండిన మేము తండ్రిని స్తుతించడంలో మీతో ఏకీభవిస్తూ ఉన్నాము. ఇప్పుడు మేము మీ మధ్యవర్తి ద్వారా మా కోసం అడుగుతున్నాము. మా కోరికలను తండ్రికి నచ్చినట్లయితే వాటిని నెరవేర్చమని మేము మిమ్మల్ని ప్రాధేయపడుచున్నాము. మరియు మీతో కలిసి ఉన్న ప్రతిదానికి మేము ఆత్మ ద్వారా తండ్రిని అర్థిస్తూ ఉన్నాము. ఆమేన్. పునీత ఫ్రాన్సిస్ షౌరి వారు మిమ్మందరినీ కూడా రక్షించాలని, మీకు తోడుగా నుండాలని, మీ కుటుంబాలలో ఆయురారోగ్యములతో నింపాలని, మిమ్మల్ని కూడా మీ కుటుంబాలని ఆశీర్వదించి ఈ కరోనా మహమ్మారి నుండి రక్షించాలని, మీకు ఏ విధమైనటువంటి ఇబ్బందులు రాకుండా ఆ పునీత ఫ్రాన్సిస్ షౌరి వారు మిమ్మల్ని ఎల్లప్పుడూ కూడా కాచి కాపాడుదురుగాక. ఆమేన్. పూజ సమాప్తమైనది. వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. యెహోవా నిన్నే సన్నుతించుచున్నది నా అంతరంగ సమస్తము సన్నుతించుచున్నది. నా ప్రాణం యెహోవా నిన్నే సన్నుతించుచున్నది. నా అంతరంగ సమస్తము సన్నుతించుచున్నది. నీవు చేసిన మేలులను మరువకునని, నీవు చేసిన మేలులను మరువకున్నది. దేవనాత్మ కొనియాడుచున్నది. నా దేవా నా ఆత్మ కొనియాడుచున్నది. నా ప్రాణం యెహోవా నిన్నే సన్నుతించుచున్నది. నా అంతరంగ సమస్తము సన్నుతించుచున్నది.